హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు వాస్వి టీవీ. చాలా మందికి సడన్గా ఎక్కిళ్ళు వచ్చి అవి ఎంతసేపటికి కూడా తగ్గకుండా ఇబ్బంది పెడుతూ ఉంటాయి. అయితే అలాంటి వారికి ఆ సమయంలో ఏమి చేయాలో చాలామందికి తెలియదు. అయితే మన ఆయుర్వేద మహర్షులు ఇలాంటి ఎక్కిళ్లకు ఒక చిన్న ప్రయోగాన్ని తెలియజెప్పారు. అదేమిటో మనం ఇప్పుడు తెలుసుకుందాం. ఎవరికైనా సడన్గా ఎక్కిళ్ళు వచ్చినప్పుడు కాచిన ఆవు పాలు పావు లీటర్ మోతాదుగా తీసుకొని అందులో పటిక బెల్లం పొడి కలిపి గోరువెచ్చగా కొంచెం కొంచెం తాగుతూ ఉంటే అప్పటికప్పుడే సడన్గా వచ్చిన ఎక్కిళ్ళు కట్టుకుంటాయి. మా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అందరికంటే ముందుగా మా లేటెస్ట్ అప్డేట్స్ మీకు నోటిఫికేషన్గా రావాలనుకుంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ బటన్ని యాక్టివేట్ చేసుకోండి.